เอ้า สินั่งกินอยู่หั่นบ่ มากินพี้ บ่ได้ขายเฝอ มื้อนี้ลาวบ่ได้ขายเฝอ ลาวให้มากินข้าวปุ้นบุญบ้าน บ่ได้เห็นแต่เหิง รู้สึก บ่ได้เห็นแต่เหิง รู้สึกงามขึ้นเนาะ ว่านี่แฮง เขาได้บีบได้คั้นกัน เออ คือสีสวยๆ บ่อีหลีใด แปลกตานะ มื้อนี้นะ มันแปลกตา สำบายดีเด้ น้อยลง เพิ่นละเพิ่นว่าหรือว่าบ่มา อ่ะ แปลกตาอีหลีมื้อนี้นะ แปลกตาลาว แปลกตาสวรรค์มื้อนี้นะ มันแปลกตาจั่งใดก็บ่ฮู้ แปลกตาแม่เสี่ยวมาล่านำมื้อนี้ รู้สึกมีออลงออร่าเนาะ สิเข้าในมุงในมืออังนั้น เอ้า แม่เสี่ยวมันคือบ่เซา แว่นตา เอาเข้าแว่นตา แว่นตาของใดมี ให้มากๆ อันมันเป็นของ เห็นสัตว์เลย แห้งห่วง มึงตากบ่ได้ ย้อนประกบ ประกบกับประกบมากับอันนั้นละวะ ต้องใส่คิดอยากกินไว้แล้วมัน หั่น ลาวบอกว่าเจ้าเป็นผีแม่เสี่ยว ลาวบ่ได้เป็นผี ลาวอยากงาม ลาวอยากงาม มื้อ ลาวอยากงาม ลาวก็เลยไป อยากงามแล้วไปตีกันกับผู้ชาย แล้วไปตีกันกับผู้ชาย แล้วบ่แพ้ผู้ชาย คุณหมอ พอดีอาจจะมาแล้วก็มีคุณหมอให้ คุณหมอตีมือเย็น มันเข็มเสียดจวดเข้าไปเลย มันก็ลามไปมืดหมด มันลอย เฮ้ย ไปหาเอาถ้วยมาไหม ไปหาเอาถ้วยมา ปี๊บ เจ้าภาพนะ เมื่อเลยนั่งเฮ็ดเอเล่อยู่แล้วบัดนี้นะ ทันได้กิน เจ้าภาพนั่น พี่น้อง เขาบอกยังบ่ทันได้กิน เพราะเสร็จมาปุ้นนั่น จะกินได้ไง เออ แขกคนมากิน ย่านแขกย่านคนบ่อิ่ม เออ เฮ้ย ขอโทษเด้อ เว้าหยอกเด้อ ได้ ช่วงหน้าเอาบ่วงกับตะเกียบมานอนเฝ้าคนป่วย นอนกับคนป่วยเมื่อคืนเนี่ย ว่านี่นอนแข่งกันกับคนป่วย กูแลจนได้กินยา เจ้าอย่าว่าว่าเจ้านอนแข่ง เจ้าตั้งว่านอนอริยะล้อมื้อวานนี่นะ คือหน้าดำแท้ มือบ่ไปทางบ่ โอ้ย ไปเวียงไปวางได้ ถ้าไปฮับ เอาไม้เข้ามาเลย กูสิเอาอิหยังไปฮับ เอา มึง เว้ารถถ้าไปฮับ ไผสิเอาหยังไปฮับ บ้าบ่ บ่ได้มีรถใหญ่ เออ เดี๋ยวสิไปจักมื้อ กูจะว่าอยากไปฮับไว้ เดี๋ยวบ่ทันได้ไป สิไปฮับแหละ สิไปเป็นสาวเมืองกรุงเนาะ สิไปเป็นอสเมืองกรุง ฮะ บุญเลย เอาไว้ทิชชู่ไว้ไพ่นะ หน้าเจมมาล่าเปลี่ยนพี่น้อง เลี้ยงยา เว้าอีหลีไปจักมื้อแม่เสี่ยว ไปจักมื้อ บ่ฮู้มื้อ เจ้าแล้ว เจ้าแล้ว แล้วก็อยู่ไปเรื่อยๆอันนี้ มีแต่ อ๋อ 3 บาท 9 บาทคือมาม่าแหละ สิไปเลี้ยงยาบ่ พรุ่งนี้เราผัดเช้าใช่ไหม ขึ้นเครื่อง 9 โมงเช้า ตื่นเต้นเลยเนาะ ตื่นเต้นนำเด้ ยังไม่ขึ้นเครื่องเลยเนาะ ตื่นเต้นเพิ่นสิได้ไปกันขึ้นเฮือนย่าครั้งแรก เขาคือสิบ่ให้หาบน้ำดอกเนาะ บ่ได้ ขอยังบ่อาบเด้อ อ่ะ ชาวบ้านจัดเอาเลย เอ๊ะ อันนั้นนะใส่ข้างหลัง บีบมันก็แล้ว ไปเอารอบสอง เฮ้ย เอาใส่ ไม่ๆ สดๆ เลย อ๋อ ฉันยังเบิ่น ฉันยังอยากอยู่เลยนี่ อันนั้นแน่นท้อง ให้เฮ็ดนะ บอกเลย ป้าบัว อ้าว บัดพรละเด้ซะ คิดว่าสิมาพร้อมกันกับเจ้าใด บอกแล้วยุ จะว่านาง อันนั้นแหละ มันเด็ด นางบอกบ่ายๆ ไปยังว่า เอาก่อนสิบ่มาอีหลีได้หน้าเราว่าไปไป ฉันสิโอนคืนน่ะ ฉันจะเอาเงินสดเด้อ ฉันจะมีเงินจักบาท ทำไมอ่ะ หิว แต่เราไม่มีเงินสดให้เราเพื่อน มี เอาให้ ให้แล้ว แต่บ่มีใช้นี่นั่น เออ ค่ายามันจะได้เมื่อวานเหมือนกัน โอเคโอเค โอเคจ้ะ โอเคจ้ะ โทรศัพท์หน่อย ปุ้นแซ่บแซ่บได้ แซ่บแฮงน้ำข้าวปุ้นนะ คันสุกเขากินอยู่ ยัง โอ้ แต่ประเภทผักนี่มันอยากดิบจนมีเลือดก็กินอยู่ได้ มันคิวๆ ใดสำหรับเขา ถั่วงอกมันดิบ มันเป็นหยัง มันคิวบ่ บ่มักก็คือบ่มัก ถ้าลวกใส่แบบพวกอันเฟยย่างกิน มันก็สิคือกันกับปลาบัวผู้อัน กินได้แน่ ตีนมันเลย เบิ่งนะ พร้อมลง พร้อมลงเลย เครื่องก็สี่ เจ้าขวัญโลเฮาบ่จักว่านี่นะคะเฮาตุ้ย อาลีเจ้าแปลกตามื้อนี้นั่น แปลกตาอาลีใด เจ้าน้อย หรือว่าบ่ได้เห็นกันเฮิงบ่ หรือว่าจังใด แม่น จนได้ไปขอนำคนน่ะ นำพี่น้องมาแล้วได้พี่น้อง น้ำไก่น้ำลาวอะไรนะ น้ำไก่เด้อ อย่าปนกันเด้อ เอาในน้ำปลาบ่ ผสมกัน ตักบ่จังนัวปานใด เทรถบ่ พอดีบ่จังบ่เทใส่กันเนาะ กิน กินเผาไปแห่นำเขา แห่หยัง แห่ผ้าป่า สิไปอยู่บ่ บ่ยันเป็นลมเด้ บ่ไปก็ย่านเอาบ้านเมืองนั่งลงตรงนี้แหละ บ้านเมืองเชิงนอ นั่งเล่นน้ำบ่ ไปเอาตู้ไปซะ นัดว่าสิลงมาเฮ็ดน้ำกระปุ้นมา เอาเอื้ออยู่พุ่น เล่นน้ำกับนางขาว ให้นางขาวลากอันนั้น แต่ว่ามันแตก แตก มันแตกจ้ะ อันห้า มันม่วงอะไรเงี้ย มันขาว หากไม้เขาพื้นมัน เมื่อแรกผู้บ่าวข่อยผู้ซักลายนะ อีหยังแม่เสี่ยว ผู้บ่าวข่อยผู้ซักลาย กินแม่เสี่ยวกิน จะหน่อยมื้ออื่นนั่นขึ้นเครื่องมัน ทำมาวัน กิน มื้ออื่นเพิ่นสิขึ้นเครื่องแล้ว ได้ ข่อยบ่ฮู้ อ้าว ผู้บ่าวข่อยผู้ซักลายไปขี่รถเก๋งมานานเมื่อแรก ผู้บ่าวใส อ๋อ บ่าวอาลีนะ ลงเมือแล้ว บ่าวอาลี เออ นั่นแหละ นั่นแหละ เฮาว่าเฮาบ่จักชื่อลาวนั่น ข่อยนั่น อาลี บ่าวอาลี ตอนเฮาลงไปปากเซลหั่นน่ะ ไป มื้อนั้นที่มามีบ่าวอาลี แล้วก็บ่าวอากอย บ่าวหน่อย ส่ำนั้น แต่ว่ามามื้อวานนะ เอ้ย มาวันก่อนนะ แล้วไปอีกผู้หนึ่ง เอาล่ะ ได้สามมาละ มานำหลังมาจ้ะ เอาน่ะสาวเขาน่ะไปนำมื้ออื่นนะ ตัวนั้นแหละแห่งกระแสแรงแล้ว มันเห็นสัตว์เลยได้แม่เสี่ยว อยู่ใกล้ๆ อย่างสิเห็นเลย มันนอกข้างนี่ของเจ้าน่ะ ข้างน่ะมันปกติอยู่ มันมีแต่อยู่ข้างเดียวนั่น หากว่าเรื่องกลุ่มเพิ่งในห้องนั่งขังพอดีเราจักสิว่าจักปี แล้วบ่ได้เรียน หมอกระเป๋า หมอกระสอบ หมอกระเป๋า ตายย้อนงามอีน้อยก็จะเป็นย้อนยังมันย้อนว่าย้อนใส่ยา แต่ว่าหมอกระเป๋า ทำเรื่องน้ำเรดให้นะ ถ้าบ่รู้จักกันน้ำเรด คลินิกไป ไปเฮ็ดแบบว่า แปลว่ามึงคือว่าเลือกทางว่าเอาแบบที่แพงที่สุด มันบ่คือกันครับ พวกอันนี้มันเป็นสีเหลือง บ่แม่น อาหารยี่ห้อนั่นแหละแพงนะ ไป แต่กำปะซีเนี่ยเขาเอาตัวใดให้กูแค่นั้น ไปสลายออกบ่ได้บ่ ไปถามเขาน่ะ ไปสลายออกบ่ได้ติ ฉีดสลายออก เจ้าคือบ่ไปจิ้มออก ครั้งนี้มันก็บก แต่ว่าครั้งนี้มันก็ บ่แม่น แล้วก็เติมใหม่ เติมใหม่ แบบว่า เท่าประเภทไม่ค่อยมาหน่อย แบบว่าให้ฉีดยาสลายหั่นนะ บ่ให้มันเป็นก้อนนั่น ประคบน้ำ ประคบอุ่นน่ะมันก็ลงได้ เจ้าคือบ่ประคบซะ เขาบ่ให้ประคบหยัง บ่เมื่อบ่ให้ประคบหยัง บางบัดเอฟซีมาโทรมาว่าเขาต้องประคบน้ำของน้ำแข็ง อยู่ฝั่ง ประคบหยัง อยู่ฝั่งไทยเขาให้ประคบได้ หลายมื้อมาแล้ว ฉันมา เรามาประคบอยู่ บวมขึ้นมานั่นเด้ เอาบัดฝั่งลาวเขาคือบ่ให้ประคบ เฮาบ่เข้าใจ เฮาก็เห็นอยู่เขาเฮ็ดนั่น อยู่ฝั่งไทยเขาเฮ็ดออกมาเขาก็ประคบ เขาปลูกกับมันกลับไป ตอนนั้นเท่านี้มันก็เป็นก้อน ตอนนั้นมันก็กูก็มาแห้งแล้ว เป็นคนขาวซะนังตุ้ยไปอันชี้ขาวเลย โอ้ยเนี่ยเฮ็ดมาใหม่ๆ มันกำลังอัน ให้กระแดดแต่ว่า เตะตะกอบนะหัวโมง โอ้ บุกไปห้อยเลยเนี่ย บ่แม่น เมเซียน่ะลาวก้มเด้ มื้อแรกที่ลาวมาลาวก็ก้ม ลาวเฮ็ดแบบ เพราะว่ามามื้อแรกนางก็ คือบ่ใส่หมวกว่าไปเด็ดๆ ก้มแบบอีนี่เด้ มันก็ไหลมาโฮมกันเลยเนาะบัดนี้ คันว่าช่วงยามนี้ กูยังบ่เห็นไหลเด้ มันยังอยู่อยู่ เขาต้องมีเวลาอีกนี่แหละเนาะ อนพักผ่อน เออ มันต้องได้พักผ่อนซะ มื้อเฮ็ดมาน่ะ เฮ็ดมาแล้วบ่ได้อยู่ซื่อๆ แล้วก็มากิน กินของแสลงจังซี่ จ้า เบิ่งอาหารบ้านเฮา เฮาก็กินขาดบ่ได้อยู่แล้ว น้ำปลา ปลาดงปลาแดกบ้านเฮา เอฟซีบอกว่า เอฟซีบอกว่า เจ๊มาลาน่ะ สามมื้อกินเลยนะ สามมื้อกินโลด ข้าวปุ้นมันก็แสลงได้ ข้าวปุ้นนะ กินบ่ได้ได้ มันแสลง โอ้ย มันปานนี้กินเซยเลย เดือนหนึ่งเลย เดือนหนึ่ง บ่ อยู่ฮ้านเขามันต้องมียาฉีดสลายอยู่ บอกให้มันเป็นก้อน ให้มันสลายออก เลิกไปนะ มากูก็ถามเขา เอ้า มันสิเซาอยู่บ่ มันสิเป็นก้อนเป็นก้อน มันน่ะก็เขาบ่ได้เฮ็ดหยังอยู่แล้ว เวลาอาบน้ำเลยสิ อันลูบๆเลยสิ นวดเบาๆเนี่ยเฮ้ย หม่องใดที่มันอันนั้น เจ้าก็นวดแม่เสี่ยว เอาน้ำ เอาอุ่นๆนะ เอาประคบ เจ้าก็นวด บ่ แต่ละมื้อ มันก็สิเข้าที่บัดนี้ ยังบ่ได้อันนั้น ยังบ่ได้ใส่นะ แต่ว่ามันเต็มอะ มันเต็มอยู่ ไปฉีดมาน่ะ มันเต็มอยู่ แต่ว่ามันเป็นก้อนนั่นแหละ แล้วก็กาม แต่ว่าบ่ได้เจ็บ มันไปฉีดมาจัง ได๋ เมื่อนี่หม่องแต่ว่า ภาพไม่ได้ใส่บ่ มัน อุ้ย ยังไงได้ละภาพมา ของมันน่ะ 8,000 ของคุณ 17,000 จ้า ก็สิมาซื้อก๋วยเตี๋ยว ธุรกิจก๋วยเตี๋ยวนี่แหละ รุ่งเรือง มันก็บ่มาตาม มาตามบ่มื้อ สองมื้อ บัดมื้อปิดแล้วผู้ก็มาตามหลายหลาย เมื่อวานนี่หลายอีหลี เมื่อวานน่ะ ฟ้าวเปิดเด้อ พูดน้ำเงินนี่ ขายดีกะดอก มื้อได้เปิดฮ้านลูกค้าก็จะไปแทน เบิดหนา แม่นบ่วัน เออ เขาก็ปิดไว้ในฮ้านปิ้งเขามื้อนี้ ใจบักหลายๆคุณน่ะ เมื่อวานนี่มาแม่นว่าผู้ใดจอดรถกะเพิ่นนี่ ผู้ใดจอดรถกะเพิ่นนี่ อะโอ้ย จะมาผิดมื้อแท้เด้ เสียดายเงินเลย พ่อฉันบ่ล่ะ ฮ้านเฮ็ดผมนะ วันนี้ลูกค้ามาถามบ่ว่าเปิดบ่ บ่ บ่ถาม นางฟ้าซาลอนนั่น วันจึงมีอันนั้นวิ่งก๋วยเตี๋ยว สิมีบ่ ไปสิไปฮู้ ป้ายก็บ่ได้ติด เอาเก็บไปให้เอาเงินให้เขาแล้วรถไป แซ่บอยู่สวรรค์ แซ่บแซ่บ น้ำข้าวปุ้นเอื้อยบัวน่ะ น้ำข้าวปุ้นเอื้อยบัวน่ะแซ่บแฮง ข้อยกินสองเทื่อละ เต็มหม้อตัวนั้นเห็นบ่ หม้ออันเก่าหั้นแหละ หม้อใหญ่หั้นแหละ ปลาจักโต ฮะ ปลาจักโล ปลาสี่โต โตละโลกว่า โลกว่าแหละ คนเหนื่อยกันมันสิครบบ่ เอาไว้ใส่ทั้งปลาพร้อมบ่ ใส่ปลาแล้วก็ใส่ตีนไก่ ปลากับตีนไก่ บ่ได้ผสมไก่เนาะ บ่ได้ใส่ไก่ตี ปลาดำไก่ตีให้เบิด ปี๊ด ถ้าแม่นไก่ตีพ่อใหญ่พรแฮงสิแซ่บ ไก่ตี ตอนที่เจ้าเฮ็ดตอนนั้นเนาะ โอ้ย ใส่ได้มีสัญญาณ แซ่บแฮงแฮง อันไก่ตีนะกิน ไปพุ้น ไปบันไดพุ้น แล้วกินของข้อยบ่หมดเด้อ เออ ไปนอนแล้ว หม้อพุ้น ไปนอนแล้ว ปลาไก่ให้กินกับปลากูกินหมดน้ำ โอ้ คันผู้บอกว่าขอห่อเมื่อแล้ว แม่นความหัก ยังเหลือเครื่องหม้อบ่ได้บ่อ่ะ แล้วมื้อนี้น้ำปลานะเบิดบ่ น้ำปลาน้ำเมิดมื้อนี้น่ะ โอเคแล้ว ไปแม่ไปเอาปลามาเผาสู่เจ๊ๆกินนี่เฮ้ย รถ มันบ่ได้ยากได้อ่ะ เจ้านะ ปลา มันใหญ่ปลา ง่ายอะ โอ้ย ว่านบ่ต้องลง นะ ไปเอาปลา มาเผานี่โลดนี่ ไปเอาปลาเข็งจ้ะพุ้น บ่ให้ตึกดอก เอานั่งอยู่เทิงพี้นะ เอานั่งอยู่เทิงพี้ เอาข้าวล่อมากะเก้าเก้าเก้ามันก็มาหรือปะ แล้วหัวแต่หัว อ่อนน้ำเจ้าเดี๋ยวเราก็เห็นนะ เอาบ่ได้ลงมันนี่นะ เอาว่าเทิงหัวใจเท่าไหร่เนี่ย ใช่ ใช่ มันบ่ได้ตาย เออ มันสิใส่ซอง ว่าบ่ได้ย่างตีดนะเนี่ย มานั่งทำให้ เฮ้ย มาทางพี้นะ แต่ทางพี้ก็เห็นมากัน มาเบิ่งนำเรื่องบ่ ลูกกูเบิ่งนำเรื่องบ่มื้อแลง กำลังกล่าวในหมอลำเรื่องนะ คณะหยัง เจ็บเพิ่มมา ฟ้าคือสิกาง คือสิกางใส่กับแดดแท้ เขากางมาหน้าพี่ เขาตั้งไว้แล้วเขาพักมัน แม่นบ่ ไม่นั่นเขากางมา เฮาอยากไปย่างอยู่ในงานอยู่ แดดปานนี้ เขายังไปเลาะได้แบบว่า เขาไปสิไปอยู่ เนาะ ไปรอตอนค่ำๆ หมดแหละ ตอนค่ำๆ ยังไปรอ แต่มันจกไข่อยู่ ไปหาจกไข่ แม่น เฮ็ดตุ้ยเลยเนาะ แฮปปี้ ช่วงแรกน่ะไป ไปพี่น้อง อำลาพาจากละ ตามคลิปหน้าเด้อพี่น้อง สวัสดีครับผม ดี